Mountain of Verbal Plenary Inspiration Cetak Tangina Amang Amang Ina Apu Pi Ina Apat Panatong Dong Pasien Humo Pi Pasien Kamari Cia Isan Kipta Ka Ile Kai Ma Amang Ina Kan Bebe Itu Hil Na Tia Zong Igen Mun Dek Hong Om Teng Igen Pat Lok Mun Hong Om Teng Ina Ite Hile La Sian Usunga Usom Ule Buku Sung Panina Kim Bang Ina Gen Tei Leng Awe Ma Ma Ting Hi Ayang Ina Mun Khat Khat Ben Igen Hol Lok Inom Teng Ina Tu Jin Sang Ina Igen Mun Hol Lok Pao Nak Sung Mung Te Ling Ina Pao Nak Alien Som Thum Aneo Som Le Nga Le Som Le Kukhi Pao Nak Alien Som Le Thum Aneo Som Le Nga Le Som Le Kukhi Ina Som Le Lana Fodina Tanu ni nehi Som le ngana Tua te ina Mol, mol Dek be laing, dek be laing Hazo unai keng ciu hi Som le Ngana anung lama Akham ngay lo Anung kim ngay lo Chum le Pazo aji ngay lo Liyo ni Pao na Gel pa Gel zia hi na Salomon hi ke hi Pao na ka gel ma Agor na ki chi pa hi na Chum ngay no rin to te khabbe na pina Again masak na Anung kim ngay lo Zanay viya akham ngay lo chi Mada Yabu tam Mada Khabuna ngay lo Alung kim ngay lo Alung kim huna ngay lo Thum Paso enough Achi ngay lo li Omi Khanna Han khu Ay kele hel Shiol Hebrew kami na kibangi Ani na Achi ng Sur Zanay viya Nabu Atum na Akyo Go se nelgan Dry desert Thirsty desert Ayke Tui ang alo Adang ta Leitang Alina May kuang Akuang kuang may blazing fire Tua ting lihi Hi Tuli tung to ni na tu ni na tu pa pamba lo. Lung ai khom le uti ya. Chu nge ni. Tu pa pasia. Na ma kamal simen. Na ma kamal tung to ni na. A hi chek bangun na wa chu ma. Ge nen ka ki supply ta kun na wa khasiam tho bin ngom pi ya. Na dik bangin ka gen chek na di yu ka tel chek na di yu. Ka nun ta pik chek na di yu tha ka la chek na di yu. Na ma khasiam tho nang hi lup pek nong hek dieng in. Namai nuwa ya to pa Jesu min chon ki apun to pa pasia. Amen. Alung kim thei lo thum hi. Pa zo a chi ngei lo li hi. Ma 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 hi. To te la ka a ma sa pe. Han khu ka ke le hel. A ki te na mun khar khar han khu chin ki te mun khar khar hel ki chi. Ma hang yom chi le a Hebrew ka min shiol chi pe. Ani ina alang alang ak, mang kong bang ina kong che, ay man hi. Atu la chen, aon tampi tak kisihin eh, ngay tong pian sila kipan ina. Kompyuta hui ma kano hen la, arante hanga kipan ina. Kichiang te ngek, ngek le, anu nga bem bang sa avi mo, kibay nang tam chila vi kanung si ma umi, mihin. Bang sa pakin tam, Leitunga apiang mihing hem pel bangsa pakinta. At saya umlobi pasi ang lunga. Tua tila ka bangsa. Asi hinta. Tulay taklian nila leitunga. Mi on tu sa iwa. Ano yung layo na? Sino nga kleyang. Ano yung makmaknon kayo nga. Ano yung daan chong kong middle school kong kakalai waitam. Ina, bubuhanin lahat sa awang. Kebab kebab malu ni tanpa ulit hong je, tak kisah mana. Lihat tu ngah,
มีออนตูลีพาตาฮีจะแก่ลาบังอาจะพวกแก่เห็นอ่ะอันตูนอาคุณงซาวตัวเฮียมาตานป้องคุณทองโจให้ตาไปตู้ลายลายดีอย่างนี้นะกี่แบบหลับหลับลายดีสวักสวักนี่ซีซีเดียวในตรงนี้นะเฮ้ภาษีอะไรตัวนี้อ่ะแกเรียนลงมาอีแฝไอ้ห่างนี่นะมีหิงตาเตะผมบอกว่าเขียนเจ้าอย่างนี้นะแต่เนี่ยนี่นี่ซีดีอุ้ยจีบแบบนี้ละกิซิโมกิมีไงเปลี่ยนหนักเลยสีนาโต้กิเป็นทีกิตำลมีกิตำลมีก็จีเตแปลลูกหินสิ่งจีนตัวนี้ละกี่แง่งำลูกหินบ่กี่แง่งำลูกหินบ้าย้อมจีเลยไอ้รุ่นตาชุนโตไปชุนไปกี่เป็กมาสิลูกหินกันเนี่ยตัวไอ้มันนี่นะอีสิ่งสร้างอีโตปังไปกี่หนึ่งอ่ะกี่เจียนตรงนี้ทีอ่ะลุงก็บ่อยนะตัวห้างมันนะสอนตาปีโจนี่ Come Lord Jesus ที่ชูเตะจีนปังไปนะก็หงไปฟัดดีนี่completely ไอ้องไปใบดีนี่ตัวสมอันยิ่งกายใช่ไหมองไปเตะมังลางดีมั้งไอ้แกองไปใบดีจริงมังกองบรรยากาศก่อนใช่ไหมอาคิดเต็งนะสมตัวของมันคิดเต็งอาจีเจียงอีนะนั่นหลบมาไหมนะ Come Lord Jesus ตัวปัสสิสวงไปตายไปแมงแมงอินตัวไม่นะตัวปัสสิสวงไปเซนเลยนะพี่แกเขาไปมันหมายนะหนกเดียงอีแกนั่นเป็นหลงเนาะไอ้ยังอีนะเจ้าเสียตัวปีเกนชงเอ็ดดาซิงซุงอ่ะหมายความสูงนี่นี่ปั้นนี่งานนี่เจ้าครูเซกิบอลิงลุงดำนาเขียนนาชูกิเกนดิ้งตัวมุ่นอ่ะเปียงชักดิ้งเยซูอันป้าตุป้าสางงี้นายลูกสางดิ้งบางสยามขัดอาอมมันนี่นะภาษีนี่นะตุป้าสูไปสักนายลูกดิ้งนี่ผมไปนายเกย์เลยมั้งผมไปนายเกย์จริงๆเลยตัวนี่นะกินอะไรสุดทีสิงซุงไม่คิดเจนเลยตุ้งบุกปีตัวเป็นเกจิเลยล่ะเสียงโชคจีล่ะเสียงเราส่วนตัวสิงซุงเนี่ยเราเกนายไอ้ยังไงนะปีตอนนี้นะอันเลี้ยงชุ่มสุงอ่ะต้องไปซุงไปคิดถึงกำเจียงก็อย่าโมกี้ยามเลยตุ้งเปลี่ยนเจียงที่ปั้นเลยตุ้งกี่บังเลยหลงเฮียมบอลคัดเตะอินจีฮีประชันเป็ดเมื่อเป็นกำเจียงนะแต่ตัวบางอย่างสกายเจนเลยฮีจ้ะปัศยลุงด้วยไหนหดเขียนนะฮีจริงอะไรปัศยชั่วแก่กายนะเป็นหดเขียนนะเปียงข้างนั้นเตะเปียงข้างนี้ปัศยงาง่าไอ้เจียงไอ้เปียงทักเตะนักขวักหลอกไอ้ไม่เว้ยต้องมีเงี้ยเลยครับปัศยเจียงตั้งจากจริงไหนลูกโป้ลุยนะโซตากเลียนสมเหล็กเกียร์อะกอรินขวาลุงดำนาชั่วแก่ไรตะกี้นะมังมูฮีจานี้นะต้องไปสู้กีฬาเงียต้องไปสู้มังอามุเงียมังมูนามุลาวกินโป้หลอกเจ๊ตัวกำมือต้องอคิสับขัดอย่างนี้ลาวเปียนที่ขัดอย่างนี้ปอลเป็นอาหารมะมะมีขัดทีนะอาหารสันเป็นเรื่องว่าอาหารสันจะกินรู้จีนอะไรเชื่อฮะผมจะรู้ป่าวไปจะละระหว่างอาหารสันจะจีเป็นอาหารสันจะจีเป็นสายดังกำปังแต่นอนสันจะจีแต่น้ำเปียนให้เด็กกินรู้สายพุนพุนอางอางไอ้เนอะตัวเตะที่หลงหาง courageous ตัดดีชีโตจีนะอาหางมะมะเป็นบางมีขนาดสวงต่อขี้เดนหลุดลายนะอาชิซาลุเสียงเลยอาชิโลเบียนอาเดนลุงจะไปแค่ที่เด็กท้องต้องยิ่งสิงเพลินเพลินเขาสวงหลุดเพลินจีเลยตัวตัดติเนเนเรตตัดติหมอบุตายทิ้งเลยหูมเลี้ยงอะตายจีเลยสิงเพลินเพลินไม่หมดนวมเด็กเกย์ตัวยามเด็กนวมนวมปากเกย์เขาสวงหลุดเพลินวิศวะหัวน้าวทิ้งเขาลงไอ้ห้าประชาชนทั่วแกนบังเจ๊อะคิดดูอีโต้ลีนาโต้ลาวนาโต้กับแกนี่จีเออาลาวลงกินตัดที่จีเป็นลาวลงจีนาลงลาวปีเปียอีเซ็ปดิ้งอามานบังอาเซมจีนาเย่คอรินหัวตุลัยตะกินะฮักสมะใหม่เลยกินเราไปตุลัยตะกินคอรินหัวเป็นมีเต็งสกิบผากิจตามทุเสียมเต็งมีตำหมักไม้ไปตากลายกว่านี้ไงนะนีนหมักไม้ไปหนุ่ยภาษาทางตัดนากิปันภาษากิจวัตรนู่นเองที่โลกภาษากิจวัตร temple prostitute กิจีนะอภิเษียนอับดอยภาษาไม่ลืมภาษาเบียงนาเทวะภาษาสามสาวเงียบว่าป่ะนู่นเองกิจวัตรว่ากิจวัตรเงียบตั้มปีตะอมนะหัวไอ้ตัวเชียงอ่ะภาษาทุกคนเป็นฮักสมะมะหินเงี้ยเลยลาวเกยินโปโร
包了面跟那眼印去火啊米当比跟你一只眼印不是人带了多哪一只 election 的只我看到那出题怕我讲了五路方位呢那个我看到带了跳的方位呢哎别人家看到你看到带了里边马啊不是人啊 Chris 的叔叔啊因那东带了你阿帮子你不是人马也 a blameless กอกบางลูกดิ่งสะต้นหนาอมลูกดิ่งกอกหวานหนาอมลูกดิ่งภาษีน้องเตลอีกแล้วภาษีน้องเตลนี่บางอ่ะน้องเตลหางอมลูกน้องเตลนี่แหละตัวภาษีเตลมีอภิดิ่งสะจินไนลูกดิ่งเห็นไหมนะมั่งตัวไปสูงไปไหนลูกอจินนี่เตจิบางคนเตจินดิ่งภาษีเตลสามีบางสะพาจิอาเชยอมลูกดิ่งจังอ่ะถ้าหักช่วงไปเนี่ยกูตาบางอ่ะไปเนี่ยพี่แต่กูตาบางจีอาอนาโลกีอาอันเอ็นติสจีนะลาตินเดย์นะอันนั้นจีโอบิลแก่เตน่าจีเดียวอากิบังนี่แก่เตน่าตัวกุตาควันจีน่าฮิโลวินะอาหุ่นกิเทคอลล์มาจีตัวอาเกนอบนายเพราะกุตาจีจังตัวไปสุนกุตาเต้นอาลูกนี้อาบุดิงอาสุเซดิงไปกินไปฮีเก๋ไก่เละนุตาตอนตุ้งน่าไปดิ่งดิมเล่น่าไปดิ่งเอาไปฮีตัวไปสุยนะกุตาบังตัวไปสุนไปดิ่งอีจีเต้อาตัวลำปังเต้นเลยชาชัวเทคของหลวงไปได้ยินแต่นี่กูตากินได้ยินนะยินแต่แต่ยังจานในตัวสักพอเลยนะในนุ่งลูกดีเฮงกูดีเฮงจะเก็บต้องเงยเลยต้องไปซูมไปจะถ้าช่วยนะถ้าช่วยเทคของหลวงไปเปอร์เซ็นต์เตอร์มีแต่อภาษาดีอาชินตักเตะตัวไรตักเป็นเปอร์เซ็นต์ช่วงเกย์ไกน่าเป็นโมเนมีแต่เรื่องเทียนนะเฮ้เกมกีบอลเทียไลคุ้ยเซกีบอลเทียไลเต็นตันกีเป็นเทียไลกีตางโกเทียไลมีกี่เปียงชักชักเทียไลเสียได้ปีนะตรงนี้ขัดนี้ที่ตัวของลุงเบย์ตัวไม่ดีนะตัวไปซุ่มไปกิ๊กตักตักดีงอ่ะอีสี่ดีงสร้างนะตัวไปไปดีเป็นตีชาสองที่บางยามจีเล่ตัวไปองไปเลี้ยนที่เล่ตัวไม่ไหวนะไอ้ติงบังสิ่งว่าตัวไปหลักตัวหน้าอ่ะดีไม่ดีนะสี่หน้าสร้างนะตัวไปไปดีเป็นอคิเจียนสองที่สิ่งนี้ตัวสักอคิเจียนเป็นหาสวะขับเป็นไม่นะตัวสักอคิเจียนเป็นกับเปียงชักกิ๊กเป็นมาเลยตัวอันว่าจีนั่นเองอ่ะเวทเราพี่มีคนเราเหมือนกันคุณองค์เดียครับปะปามัวล้ำไปยันอ่ะฟอดินเป็นอะไรไหมฟอดเห็นองค์เป็นอินอาศิเป็นกังวลมาเราพี่ให้ฟอดินองค์เป็ดเจ้าอ่ะบอกอามันปะเขี้ยวขัดในยินอ่ะองค์จะเป็ดเจ้าตัวชุนพอดินอ่ะตัวอาชุนเจ้าอาศิเป็นข้าวเทลุข้าวเทลุเวนตุ้ยได้ไหมจะมันตัวดอนดอนอ่ะกิโลฟ้ากิสาคำเจ้าพักเจริญแล้วก็เกษตรเสร็จมีเจ้าเจ้าพักเดี๋ยวฟังเลยตัวเป็นมาหนุ่งก็ต้องมาเกียร์ขิดแต่กังวลมาเราล้วนจิตตะการล้วงอินตัวเล็กหวงกินนะจิตหัวหินนะกระตุ้นหนาวปากหัวก็จะไปสุกินนะสีมโซลบาสเต้ปังหินเราชนะหัวยาหีจิตเราชนะกิมังเทียหีหัวยาหีจิตเราชนะผสมเราชนะจิตเป็นรูแมกนิเซียมหีจิตดาดุไม่เนี่ยมากเป็นแบบไม่เนี่ยนะตัวองค์หนุ่งอุเลองค์กังเลียนบินไปเลยเลยก็จะกังเทปมาลงในนี้สูงบ้างลวงแม่แต่ตาแก่ยามีนะตัวกับผู้น้องเปรุตัวบังอาเสียกันหิดเจียงอาบังตันยามขัดหิดกูรุนมองเองอาเฮียหิระเป็นนะเชื่อว่าหาวมังเกี่ยงอาบักกีฬาเลยเชื่อว่าหาวมังนี่นะหลับลายเย้เล่นกิโลไม่ชินหลับลายเย้เล่นกิโลไม่ชินท้องแล้วกินเกี่ยงหิดเจียท้องส้มนี่ของเสพแต่ผ่านจิตตาผ่านนะตั้งกีกซ่าไม่เป็นเราเป็นกระดิบก็มาไม่เห็นตัวอะไรแต่กินหลับลายเลี้ยเลี้ยเกยแน่ไงเนอะหลับลายเลี้ยเลี้ยเกยโมกเลยบักจิตโมกนี่ทุกคนลายผีนะองโลกพะโมกหรือไม้กุ้งแต่ผีไอตัวต้องกี่บังเราเว้ยนุ่นดำนะเป็นหลับลายเลี้ยเลี้ยเกยเรื่องกลุ่มกีเตจีบังผมนอนหรือว่ากีเตจีบังผมนอนหรอเปลี่ยนทั้งเราทุกตัวไม่เห็นอีเปลี่ยนทักเกยเลยอีเตลเจียนเกยเลยเขาว่าไหนเนี่ยเกยเลยต้องไปชูเป็นต้องไปตักปีดีหินต้องไปตักปีนายเราต้องอักกิซิซิเอาใช่ไม่ถูกเป็นอันนั้นมาฟ้าฟิวฟิวช่วงนั้นมาอีนักกิตุนนอนลงเฉยๆอารมณ์ดังปีส่งฮิโร่สีน่าเป็นลิตุงเอน่าว่ากี่ใบน่ะเอน่ากิกินมาอะไรดีไซน์ยมเด่นในตัวจุดนี้ที่ไรอ่ะผ่านหูกินอ่ะผสมเอจิไอ้ลงจิอัตุละเทมอ่อนอัมมาละกิสิกินผสมเอจิไอ้ลงบัสตาบบเทียละภาษาอังกฤษนะเวลาอเมริกาปนุงไปนะอาเกนเตนะครับเป็นกระลุงชิมะบางที่มากมากนะเว้ยก็มาเป็นอินเดียนะปนีนะภาษาอังกฤษนะอุปมาเดวีภาษาอังกฤษ
พ่อตาด้านในตำจีไอ้แกหลูด้านในตำจีอาป้าสิงผู้กับกำลังกับไปจีก็เชื่อหัวนะอันูเป็นหัวนะสิงตงจีไอ้ยิ่งเป็นกับสิงตงกำลังไปจะเฮียมจีไอ้หัวนักกลางไอ้หัวนักกลางเนี่ยอาป้าเรากำลังเปียกอมอันูเราพกปักโลกอาพกจังอาเด็กเลยอาตาเลี้ยวเตะชุ่มยินสัวคนขี้โจรนั่งมีลาฟิบิวสีไม่ยิ้มกล้าเสียปันบังจีเฮียมจีเลยสีนาฮิเซนเล้งเบลตัวนาบังเลียงแหล่ชุ่มเต็งตัวหอยซ้ำหนิงที่อะไรเนี่ยนาบังเฮียบังมะจงเทน้ายฮัตลงอาอีถวยมะมะมีเอวแม่ละมีกี่มะมะลายอยู่อ่ะเสียนาจงบองน้ายฮัตเราดิ้นจีเลยสีนาฮิเล้งเบลตัวนาบังชุ่มเต็งหอยหนิงจีลาฮิกีหนิงจีไอ้ฮักอีสีนายลูกจะสีนายอ่ะนาบังจีเซลูอุบามจงจีเซลูขังลูไลลูจงจีเซลูพระสงฆ์จิโลกิจยาอามาเป็นอามาจิขัดไปก่อนพระสงฆ์จิโลลาเสียงโลกรรมบางทีบ่เป็นเสียงกรรมบางทีเป็นเสียงผู้หมดสีน้าอีป้าขวางนี่จะเหลงให้ตรงตอนนี่ละพระสงฆ์จิหุ่นเนยหรอมาเถอะอามาจิหัวโลกจิเกยโลกเอพิวายมักมักไอ้แม่ก็น่าฟังยิ่งแรงกันอิมิดคลายบอลเสียงนี่ละอันนู้นประเดี๋ยวแกย่าอิมกวางเราตาขิมุทเทนอนเรากี้มาปามเรามีดังอมโลกมีตะกาละอมโลกตุยละอมโลกอันนู้นลุงตังบังสันอันนั้นเสร็จตังไม่แต่หลอกหรอกไปสุ่มสองโลกกันอาไปนะตุนเตะอาตาถึงนะข้าวตุ้มเนียงก็เต็มหอมจิตตะกาหอมยันลูกบอกว่าปังชวักเรื่องตุนหอมหรอกสีหน้าที่จะเจนเล็งเบลที่นางฟังเต็มหอมตักตักสามไล่เกย์หนึ่งกลางตุ้มมินเกี่ยวกี้ยาไม่ฮอลล์ที่หมอบางยามจะสีน้ำผสมจิตในระบบตัวเนี่ยตัวนาวปังเตจงลาเห็นเสียวันจงผมเฟอตัวหุ่นเตปิวเทลัวเสียวันเตนอปิวนาวขังหัวเสียมักจงผมเฟอเสียมักเตงเสียมลัวจะตุยปิวนาวจงขังมักเฟอให้กับสีเป็นเกียมตัวนี้ต้องมีเฟอในตัวบางยามจะสีน้ำผสมจิตในตัวจับเตะในตัวสีน้ำผสมจิตในตัวตอนขัดคอพอดีจีแหละเอาไอ้ดีนี่กลุ่มซาสุ่มของบ้างกลุ่มสองมาสุ่มของบ้างจีเหละเบลพระพระรอมนี้ไงเบลจีหลงหัวกันเฉียงอ่ะขันเวลาก็ชิมมาขนาดภาษาลูกขัดป้าปีขัดนี่นะอาจีฟงเสร็จนะรอมตัวยังไม่เยอะแกก็จะเสพน้ากลมเตะชุ่มเมนโฮบอกให้นะชุมินสีขัดเห็นสีนเกสวกตะเลียเลียยังไงนะไอ้โอ้โหเกบิลไปเลยนะผมเชื่อนี่ไงนะยังไงนะกี่ตัวนี้ไอ้ที่นะสีตัวชุมเต้นละก้ามาสวกเกลที่รวยไอ้ห้ามสวกตาสวกตาขาแต่บางจะตัวชุมเต็งไม่หูลุ่มเสียในตาสีนั้นผสมจีนออกไปเจอจีนไอ้ลงไปเจอคอยเบลีข้าดินจิลาวักบาฮาร์ริชิลสเปฟอร์ดชิคาโกหัวสิ่งนี้เป็นทางมะมะเรียลสเตทเองเชียร์มียาวเวจิยามยาวมะมะเปียงทางมะมะเชียนทุกเย็นเป็นทางเดียวรู้ดีหูจิตตะกาอันุปนาอหูเสียเสียแก่ตัวขจักยศสมสักอิเลขัดกุมาชิคาโกขบีการตุ่มขบีมะมะเสียจวยหินกางตุ่มสุดดันเป็นที่เย็นที่โลอามาอินเองเชียงมียาวเว่ยหัวกันเชียงอ่ะอินลำสาการทะเลเสพนาเขาตั้งเปียกเปียกป่าตัวอะไรเหี้ยสามเข็มเป็นตรงกลางตัวไม่เชียงอ่ะตะลุเตลีเหี้ยอีเดียวกว่าฉะนั้นล้อมล้อมลีตักเองเล่นกันมั้งก่อนจะป้าเหล่งเสพผีเล็ดยับก่อนคิดสิ่งผีที่เรียนลาสามของกิจสงเฮนลาสามกับน้ำอุอะไรอิมุเล่ตัวไหนสามกับไปเร็วจีเองเรียนกันไปได้กี่ถอยอยู่เองเรียนกันไปได้กี่ถอยอยู่ตัวนี้นิวยอร์กตุ้มตาเต็มโบ้ไปตกกิซินีตัวละบาทแรงที่บอมร้อยชาร์บนายลงอามาเซ็ตดีก็คือสักฟุ้งฟุ้งขัดโอโมบินาบิสเนสขัดอาซีเละตะลุ่มเต็มไปของสักเป็นตัวเละอามาเป็นผมลายลำเบียอามาเต็มโบ้เละเต็มโบ้นังขัดแล้วที่ตุยปิดตัวกี่ไตอีน่ะอามาเต็มโบ้ตุ้มนี่น่ะตะลุ่มเต็มลีซองตุ้มตุยสุกตุ้มอันนู้นเป็นชิง
ป้ขัดโกยถึงตันคายอินตัวเป็นคนเต้นหลับอยู่นะคนเหี่ยวเองเลยก็มาตุนเจ้าลมปะชีข้าวสา saved alone สวัสดีอย่างเงี้ยกี่วันบอกจะไงบางกางเตะจีเลยยังทักมาบันหินสูงจีเลยตะลุเตะบางนาอีถวยก็ดีผมอีเลียงลีหวยตะลุเตะประชาชนจะตากมาหมาดีมันเลยปางตรงจะตากดีบางกางจะปั้นตากเงี้ยเตะไปจีพับเป็ดมาสีน่ายิ่งบางเจ้าหน้าหอยหกลงไอต่ำผสมจีหุ่นเนี่ยไปเจ้าไหนโอ้ saved alone สวัสดีไงเกี่ยวกับบางจักรไอ้นะลุกลงตั้งหนักหน่อยเราป้าตัวหุ่นละงะเจ้าละเดี๋ยวป้าวิ่งเฟ่งอะไรเป็นจะตัวนั่นหนักคนนี้นะเต็มบุกป้ายนะเก็บเต็มป้ายนะมิสเตอร์สเปฟฟอร์ดฮิลายมุ่งเงี้ยวเว้ยโอ้ลูกตาเต็มดีวิชวะอะตุมนาเกียนามุนเจหุ่นปีลวนเดมบ้างอีนะหุ่นตามนาอมเทตุยปีหวังบ้างอินโซอมเทลาบัวอาคิตินะเสียงพักเองเสียงคนเตยจิงนะเสียงมากเลยเปียบตุยปีตังลูบังหุ่นปีตังลูบังจีนะเขียนนะตักตะมังลายะอาบุญตุยล้วนเนมมะไม่นะอาหัวเราสงบเสียงละว่าเอาหมุนตอกิบัดหุ่นสงบจีนุนตาขัดเวลาตุยปีอาตุยหัวอากรมักมาหุ่นตอกิบัดนี่บังฮิตาเลน้องหิมหิมโซฮีกะฮาดิวพาดีเชื่อว่าหิมเตะเงี้ยอู้ใช่ไหมตอนนี้นะบังกับบังเชียร์ my sin oh the bliss of this glory is gone my sin not in part but the whole is nailed to the cross and I bear them no morePraise the Lord, oh my soul. Come on, kalai say itu akan kai suna na oplosi. Come on, aki malang ina ovek biar sih malang betul kikir kin. Praise the Lord, praise the Lord. Kalai kita walau dah in buti tabu. Spare for ina tate si ina muna tu alam malu te puak ibu alam dan kasian nenek. Kasian ni tak tak sesami. My sin, come on, no come on, kalai suna kah ten oplosi.Aki malang hilo not in part but the whole. Avik pia is nailed to the cross and I bear them no more. Get pohano no. Praise the Lord, praise the Lord. Toh paki paten, toh paki paten, toh paki paten. Praise the Lord, oh my soul. Kao kain nao toh paki paten. Come on, aki malang hilo avik pia. Get pohano no. Sila, ditong. Bang dia, Herishu Spurford, tenu pa, tate li, tanu li. Tui huwalin tui pi na.ฟังตุ้มจะเจ๋งอะสิยาเอ็ดไปหวยแล้วมั้งมองเห็นอะไรสวยจังก้องรูปอะไรก็คิดว่าจังก็ยังตันูนี่เนี่ยใบมะมะลงตันูนี่เนี่ยใบมะมะลงตันูนี่ใบมะมะลงดีนี่ตะปาจุเนี่ยใบลงปะหางไงยาตัวตันูมอมลายเนี่ยแมวเนี่ยสีนั้นผสมจริงไอ้ลูกอีเด้แห่งถ้าสูงจริงผมก็ให้เจอแล้วโอ้ถ้าสูงจริงตัวฮักเนี่ยตัวมันเอโมเสียนเลียนเอวส้มเนี่ยนับพัศยันตกิบุรินกิ่งเงินเช่นเนี่ยตัวฮีไอตาวันตัวนี้นะกิ่งเงินถ้าสูงจริงผมขันงาดีเก่งผมก็ให้มันเลยนะตัวนี้นะคนหนึ่งตัวนี้นะเลียนผมก็เนี่ยเนี่ยตัวนี้เห็นหดเขียนนานีฮีตัวคนนี้นะกิโลผู้นี้เดินเอาเด็กเปลี่ยนช่างนาลูกตัวเดียวไม้ลำเขาขัดลงส่วนละหอยลงฮีอันนี้นะอาจีงไอ้เกล็ดตันในโหลดาวบูสูรจีจะได้ฟินเอลเซนนะสูรจีเอลเซนนะเจียนจะเจียนจีผมเนี่ยกลับมาเมื่อกี่เดือนมาไม่ทันเจียนจะเจียนอาจีงสูรจีตันในเทียนเราสูรนู่ป่าอีกเดือนขึ้นเจียงอีกละตาเปล่ากี่เดือนอีกละอีกเดือนอินตันอีกโหลเอลเซนเอาไปดูนเต็บางการกำแก้ลูกกูเรียของหนอนจะปานของหนอนนะเสียงกำบ้างหวังละมาลายก็จะตุ้ยกลุ่มสมว่าจะเสียงแกหลังเป็ดผาดิ้งตัวไรตั้งอาคิหัดสักมาบ้างตัวไรตั้งนะเสียงนอนลงพี่เตะพุเตะส่งตานส่งกอลกำมีสังต่ำสกินจะดำมักมาเอ็กซ์ไซส์ของลาลาวอย่างนั้นแนบคลองเป็นนะจะดำตะเดียนได้หลายเว้ยเจียงอ่ะตุ้ยกลุ่มสมลาเตะพี่เตะพุเตะเป็นต่ำตาต่ำดีนาวแง่สวักทักแมงลูกตัวเตะเป็นหัวจิต
ตักอาวันพวกมาหลักตัวเดียวตาวันนี้นะลุงข้ามวยรัวเจ็บที่ตัวตัวตัวไรตักอาวาวสายแล้วก็ผัดสักวันนี้ตั้งไว้จังอ่ะอ่อนตู้เลยอ่อนจะถุนพะแหงก็จะไม่มาเลยไอ้ข้าวตาเด็กหนุ่มตาเด็กหนุ่มภาษาเด็กหนุ่มลูกภาษาเด็กหนุ่มตาเด็กหนุ่มดองกายยำยุ่มเลยนี่เราเราเด็กของกัจจิเนี่ยภาษาเด็กหนุ่มเนี่ยมาเอาจะภาษาเด็กเลยตายตำรวจตาเด็กหนุ่มตายตำรวจที่เงี้ยมีตู้ไปไหนไอ้เจ้าก็เป็นบังไซตำกิตรวจสินเซนเลยไอ้หนุ่มมีเตะบังไอ้รู้มาสังคมเตะขับรถสอบประชุมในตายเนี่ยจริงนะสอบประชุมในตายสังกัดมือสอบเลยครับเนี่ยสอบเลยครับตะคอนแล้วมันสอบไปชุมเนี่ยแต่ไม่แค่แบบไม่ได้มากกว่าดีซีบีซีเฮ้ยนะดาวขามแฟดลงกันจริงจังนี่นี่คราวนี้ตะกี้เอ็มดีเฮ้ยนั่งยี่เก่งโอ้โหตาแต่เมื่อตัวตัวสอบเลยครับเป็นนกเอ็มตาตาเต็มของเต็มตาของเอ็มอามินวายบางกวนตะกุกบางป้าตะกี้ชัวร์กวนจริงเขี้ยเลยหรอภาษาอินฟ้าเขี้ยเลยหรอภาษาอินฟ้ากินเตะจริงเนี่ยแต่มากแฟดลงตัวสอบในชุมเนี่ยเต็มเลยครับนี่เตะแต่ดาวชัวร์บูมากมากที่ห่วยเลยเนี่ยเสร็จแล้วพ่อบูมากมาดีงูไอ้ยังตูนได้ตัวร้อนอยู่หรอไอ้ยังเป็นกี่ตัวเล่นูปะกบคดีนะตาบังซะนี่จีนตัวเล่ตามคดีเงี้ยภาษาไอ้มังกรกับสเปนกับของนี่ต้องยูเครนกี่จีเนตุนกุยกับไม่ได้ตรงไอ้เรามาจากปานกูเรียเซ็ตเนาะต้มจีตะการต้มที่ต้องกินนะลายขับเยอะงี้เลยนะสังกัดลายนะที creation ตัวพิเศษcaring for creation สิข้อสาดีไหมนะตัวหุ่นล่างอยู่เกรงแต่ตอนแบบนี้นู่มีนี่นะตา 1.1 ติดตะตะมาติดเป็นหนึ่งเลยเพียงเดียวกี่ตัวแต่จีนน้อยนูปากบขัดนะมีนี่จังตาขัดเป็นหนึ่งกุมซอมจุ่มกุมซอมนี่ได้ตัวนูปาเตสิเลอากำบุบวะมีอะไรกี่อันหนึ่งเฮตัวน้องมันไปโซ่เลยกุมซอมกุมกุมซอมสกิปเตเซลิสวะเซ็ตขัดเป็นตัวมันไปโซ่โซ่เลยกุมซาเลยบอกเดี๋ยวขัดแต่ไปด้วยไปเสียงเกี่ยวเกี่ยวดิปะฮะยำสิแล้วมาวิ่งอีกจะขัดแม่งเลยตัวเป็นนี่ตรงมีจะขัดแม่งได้เห็นละไปสวักเปิดมาเลยลุงขโมยตัวจับบอลเต้ตัวไรตะกันลุงขำเป็นตัวไอ้กี่ห่านทอนตั้งกี่ห่านทอนโจ้โลดีดีใช่ตัวสิเนของตัวภาษาเหล็กของตัวตะเหล็กเขาจริงเนี่ยปะฮะปิวนาเนี่ยเลยนะเซมเนี่ยเลยมาวนไว้เต็มต้มผิวเพียวเจนเจนอะไรก็ภาษาเหล็กเลยของขี้ของเห็นขนมดิ้งตัวสีเนี่ยเลยนี่ของใส่ใส่ขนมดิ้งชิบโดดเดี๋ยวมั้งได้เราเห็นเนี่ยไอ้ฮะในตรงนี้นะที่เราตัวเป็นตัวคนกับเจ้าอ่ะมีหิ่งแต่หนุ่มชิมเซลตาไอ้หิ่งอันนี้นูไปนะเลยกากิเดตัวจะจีงนาวบุยนะสู้เลยนะภาษาอีจีหุ่นนี่หรอตัวเป็นเสียงชุกเงินเตยนะฮาชุกเงินเงี้ยนะข้ามังช่างอีมัดนะอีเวนะมีชิ้นเสียงนะภาษาอีจีหุ่นอมลูดีจอห์นน็อกซ์อังกฤษฮัลโหลไม่ใช่เว้ยสกอตแลนด์ก็มาเพรสบิเทอร์เรนเดฟองดาปาฮีนะทุกอย่างต้องเสียมากมากข้ามังท่านต้องเวปอลฟิซองเวทุกอย่างกี่อาบินะทุกอย่างนะเป็นตู้ดงเลยตู้บุบะอังกฤษเนี่ย give me Scotland or I die ภาษาโน่สกอตแลนด์ก็มึงปีอินน้องปีเก้ซีซอนิ่งอาจีตักปีโมกันจะภาษาเนี่ยจังตักปีโมกินะอามาฮันซุงอินสกอตแลนด์กับมาเพรสบิเทอร์เรนเชสติตากากิตากากิพุทโซวินาอังกฤษกับมาเชิร์ชออฟอังกฤษเป็นปังจีนไงยาสเตทเชิร์ชสกอตแลนด์นะกับมาเดบิวต์ยูเกซุงอินาปีนะเพรสบิเทอร์เรนเป็นสเตทจีนีสเตทเชิร์ชมีมิจอริตี้ส่วนใหญ่ give me Scotland or I die มินทังฟังฟังอะไรกันช่วยนะโมมินทังฟังฟังหลายที่ใหญ่ๆหลายสิ่งนี้ต่างชุดที่ใหญ่หนาเลยจากเอเดนจากเอเจเลยแบบหลายสิ่งแล้วลูกที่นะยัยป่าเอ็มจีนลิตรงกับป่าวมังเงยลูกนี้ก็คิดจะเตะส่งของส่งที่ของเต็มในป่าเองเลยกำขั้นหลุมเล็ดจูทุ่งเอ็นนาจะคิดจะเตะตัวนี้มันนี่นะนาวบุยนะลูกประเทศนะตาดีนะผสมจีอมลูกอาชีพนะครับที่อโกเรนะบอกอโกเรนะเป่านักสมชุมสัวลียักษ์บอกนั่นแหละครับตัวสมขนาดเกลี่ก็เป็นตัวคนไอ้ยาดีอย่างนี้นะจีเลสซาส่วนเลยครับอินิกนะอินทรงกิตาเทียมาไอ้ข้าชูบังอากาศนี่จีแล้วข้ามังช่างมานี่นะผสมมาไอ้ข้ามสวรรค์จิ๋วนมโลข้ามังช่างเวเดย์เวเซมเซมมันนมเซมเซมมันนมเซมเซมผสมจิ๋วนมโลภาษาสัตว์ดิ้งอุดเซมเซมกี่อาเซมเซมสกอตแลนด์กับนกอยากเกลี่ยฉัดจ้อยซีโซนิงจีสาดงอากิอามีนะชุบีมากไหมชุมนะตุ้ยอมุงหิโลตุ้ย
ตุ้ยอาดุกมามาจีนี่เสเนลกำไอ้เกลิกำก็ตาตัวไอ้หนุ่มผสมจีอมโลตุ้ยชุ่งเล่หูพานัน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 ไปเที่ยวอีนุ่นต่างนะตัวเป็นบังตัวบุกแรงกี่บุกเที่ยงยังเจ็ดข้าเสียงชงฟังเล็กนะข้าเสียงหนุ่มตัวกี่ดิบนะข้าเสียงหนุ่มเสียบนาเต้นละกะข้าเสียงชงแบบได้สนะข้าเสียงชงอีนุ่มเต้นเด่นนะข้าเสียงชงอีนุ่มจับเต้นนะข้าเสียงชงหนุ่มเหนียวนะนวลดิ่งย้อนหลังคำอาซาเลียนนิสุนฮิตเต้เป็นขับเวจงอีส่วนเดียวเลยอีหันเสียงวิ่งของกิเกนนี่เป็นไอ้ยังงี้นะเอเป็นอะไรงานเดียวส่งเลยกี่อันต่อข้าเสียงตรงตัวนักกิติอุน be filled with the Holy Spirit จิตเป็นของกิส่งเงียบดีนะ present tense ของกิส่งขัดเวกิติมตกิมังโลว่ากิติมกิกิกิติมกิกิกิติมกิกิกิอาพาพากิอาพาพาภาษาเด็กนะมังเด่นเกลียงจิตนะเองอามาเอ็มบางทีเกลี้ยงจะองค์คำสักรถเฮยจูนัดต่างหุ่นลาจีตัวต้นเกลี้ยงเตะเซเซไปบางเอ็มจะจูนัดเตะเป็นจูตามันเองเป็นจูอินอุกไปอาจูอินอุกตาอาจูอินอ่ะอาลุงซิมจูตาไอเจ้าละอาเป่าลูกหนิงปีเป่าตาไงชุดลูกหนิงปีไงชุดตาอาเซ็ปลูกหนิงปีเซ็ปตาจูคำเตะเป็นมิลล่านั่นเหตุที่เป็นเหลือมีใครบ้างเองมั้งบางอย่างเจ้ามาลุงสิงไหนนะฮิโนะเราก็ซูบินอุกเฮจังอ่ะยุคคำเดียดเลยคิดถ้าเกิดเราเป็นบางอย่างเจ้าเนี่ยอุกนาไอ้เนี่ยอุกนายุคคำเดียดซูบินเอาอุกบางอย่างโน้ตเขาเสียงตรงนั้นอุกสับปุ่นเจ้าเนี่ยเขาจะรู้ตัวกี่ดิมจีแต่กี่สูงแก่ที่มันเละใจใจแก่ยี่น่ะปวกเผาเผาแก่ปวกในลาแก่จีแก่ยี่ระเบิดเขาเสียงตรงอีอุกนะ spirit control be controlled by the Holy Spirit เขาเสียงตรงกี่อุกสับเลยจะมึงตองเงินดอกสิบแค่นี้ละ In his steps What would Jesus do? อามาคิดหาจุยนะอามาฮิเล่เจสุฮิเล่บางจิตตามอินุนตานะไอ้คำเป้าหน่อยไอ้คำตั้นนะนูปกาละอินสุงะปอลพิสุงะอุสุนาวสุงะข้อสุงะน่าขัดเปรี้ยวฮีดิ้งเจ้าเงินต้องไปสู้เกย์มุนอมเล่บางจิตตามเกย์มุนอมเล่บางเป้าตามอาเซียนกี่ตามนาตัวตัวนี้นะตัวบ้างลุงสิมโตอินุนดาเลยอาเซียนลุงอีกอุกสัตย์เกย์ทูจีบักไปหรอกอาเซียนอดีตตามอาเซียนทูโตกี่ตัวตามลายเซียนทูโตกี่ตัวตามตัวกระกำตัดตัวกระเนกกระโดนอาเซียนมีแต่ทางสักตามคนในตัวมาซาเลียนส่วนเหนียวส่วนผมและขัดสิมเลี้ยงนันเน่ไว้ส่งกระโดนไว้ส่งนัดเสียบนาดโบนาเข้มเปลือกอาเซียนเป็นท่านนาดีแม่อีอุ่นก็รอเตสวะนัดเสียบนาเข้มเปลือกChrist min ari nahi unche in the name of Christ. Net hei ma ive, don hei ma ive, ei suma ive, piang piang no ive sung soka, le ya ine ka ive, i don na ive, i sepa ive, i bo na ive, gam ta na ive, a ta ei pe ei ya hi lo piang e. Hasiang to in, omu tak siang ina. Jesu si san to akilisa ei te gam ta na luheng na gam pao na ne na don naน่าเข็มดุเป็นภาษีนี่น่าต้องกี่ตัวภาษีชงต้องกี่ตัวภาษีมินท่านนั่นยิ่งเบ็ดไอ้ดิภาษีมินได้สักภาษีมินเป็นมาได้สักกำตัดน่าเป็นภาษีนี่น่าต้องกี่ตัวเลยตัวมันนี่นะตัวตุ้ยทำมึงไงเราตัวเกลือมามาเสกเนื้อกับโมเสกเนื้อโมเลยก็ตาโมเลยเกลือโมตุ้ยกิสุนักอดีมเทมะมาลงมาบางอย่างนะตุ้ยข้าเสียงต้องกี่ดิ่งเดียงข้าเสียงต้องโอ่งเดียงตรงนี้อีหลวงหุ่นหมักหมักดิ้งเป็นนักปีตาในนั้นจะปีดิ้งเองปีตาต้องไปสวดกิมันยินดีตาเก่งเที่ยงเก่งตัวนักเก่งเป็นเที่ยงเก่งที่ป้าเที่ยงเก่งอาชีพป้าเป็นนักข้อสินข้าเสียงรู้ตัวกี่ดิ้งจะบังเจนักเล่าหลุดหัวหาลุลับเป็ดหมักโน่เต็งกิโลขุดตัวนั้นเท่าเจสุนัสเวทกว่ามีเจสุปัสเซียนีนะคริสเล่โต้ป้าอินคริสต์เดนเดอะลอร์ดปัสเซียนตักละมาลามตัวที่นี่อาชีพจะบังเฉยตัวเล่บางจีนก็เฮียที่ตายอันนี้ได้นะกิสีกีคนละนบกนาวมาได้กี่มันนี่นะกิตุยภูมิอามาได้กี่กี่อามาได้กี่มันนี่นะกิสีกีมันกิสีกีกิแต่อุ้มจีนไอ้ไงสุนาวเกลี่ยนั่นที่สุเป็นโต้ป้าไงสุนโลเมเชียไงสุนโลคนป้าไงสุนโลกิสีกีนี่คนป้าอาสางนี่เมเชียอาสางนี่โต้ป้าอาสางนี่
ินน้ำลำดันหน่วยข้าเสียงถูกต้องกินดิบกินดิบเนาะข้าเสียงเราเอาอุกแล้วอุกเรากินน้ำลำดันเราใหม่ตัวมันอินตับนะองคำศัพท์เราใช้จูตาอุ่นละจูอุ้งอุกเสียงไงนะไอ้ไงนะอีนอนลงมาข้าเสียงเราต้องกินดิบุนตัวเลยจีนสางไงนะนอนลงข้าเสียงได้นะบ้างนะเทียจีนต้มนะพาสูอาจิโร่ลีเต้ละกะไม่กวางจีไม่กวางที่ไม่กวางอีกเองตัดเชียงไม่หมักกวางนี่มีขาที่มุทีอินกลางกับมุจิงละกันเอวลายชิมชิมนะลอยก็ระบุชัดบอกเต็งกลางเองกับมุจิงนั้นกับที่ประกวดด้านหนึ่งตัวเนาะบางเงี้ยใจแกก็สวดกับขลิ่นกลางชิบางเฉยเลยมีปีนี้นิตาขลิ่นที่โคมกินตรงนี้นะนิตาในเย็บปอและต่ำในเส้นในเย็บปออตาป้ากลางถุงตะโกสังกะโคมส่วนเจ้างาโกวินกรรมราชมาวินขอตัวอักษรนะไอ้ที่เป็นรุ่นน้าคนหลวงมาบูจีหมอกันจะบูจีเป็นเซนิหมอกันจะมั่วซึ่งวัยเข้มมาที่กองสิงชาช่วยจิตเอตุกิลามินะเปลี่ยนตาวีเดตุกิลามเกมกับมินะอดองเป๊ะเต้บังสาพันเดือกพันเดือกไอ้หลวงไอ้สาขาหลวงมากี่ดอกตัวอะไรอ่ะกองสิงขนมปูต้องวินตัวเป็นมินเดนเกเซนะตลอดตาหลงเดนเดนใกล้แบบว่ามันอุ้งสบายเป็กไหมบ่สบายเป็กไหมนะกวงใส่ใส่ให้หมอแกหมอเป็กกวนจิตตากวงกินข้าวเป็นกวงตักตักฉาไม่หรอกไอ้สัวนาของแกขับเป็นไอ้ของเราเป็นกระเป๋าจีนานก็ตักสีหม้อของแกหมูหิตัวตัวเป็นไอ้สัวเป็นหมูหิตัวหลาหลาอีน่ะบอสซับอีน่ะประมาณจาของเต้ปอมไม่กันกิโลการกวงแล้วมาข้าวสุ่มส่งกี่หลายจะอินเราไปรวยเจ้าอะจีมรัวไปเจ้าบัตรเบียยิงรวยเจ้าอะหวังเพียงส่งแหวนหลบมีตาเตจีละตุ้มเพียงเจ้าตุ้มหมอกันเจ้าละตุ้มแก่ซาอักเกียอินขัดจงชิงต้อยเต้นบังคู่บาราวูแก่ต่างลงเดียวอักิการลำปีไปจะป้าเมากรรมกับตาอันบูกางตาอักิการละอินเก่ามาอินเพียวการลงพอดีละตัวอินปีกองเต๋อมาหาหมักหมักเจรจาได้เจรหลังยินเต๋อกาบเต๋ออาขุดหมักหลงตัวกองเต๋อตู่แค่เสียเสียไว้เลยอะไรเนวอะไรนะเสียกิสันวะที่มาเฮละเนวินะเนวลายก็มาเป็นถ้าเขาหมักมองกาบเขามาพกฉันก็ตู่มตู่กันเสียละตู่แค่เสียไอ้ตู่เป็นไปแค่เสียเสียอันปีหลอกเลยอันบุกและอินกาบเป็นกาข้ามูจีลนายที่นิ่มกลางนักเล่าตะกันนิ่มกลางไม่กวนผ่าส่งไอ้จิ๋วไอ้ไม่ควงไอ้ที่เจ้ากลางกินผ่าส่งไอ้จิ๋วในหรือกลางเตะเตะกลางเตะเตะแม่แห้งไม่กวนส่งตัวไปเนาะแห้งไม่กวนส่งตัวไปทุกเย็นเชี่ยมมาขาดินะมันจะเสียเยี่ยมสิดูแลถ้าแห้งละกีตังกูเลียนแห้งละจีลูกกาเลียนส้มเลยกูเงินเตะนาฮิโรไม่ย่อลูกกาเลียนส้มเลยกูกาแห้งชุบตัวไปชุบขัดเวลาเย็นเจ๊เงินเตะนาคงเงินนะจิ๋วแพ้รถเลยหนุ่ยพาราบอลเลยหนุ่ยเกณฑ์เดินอะไรลูกอาเป็นหาวอมตักปีลาซาลาสอมตักปีสุภาพป่าไม่หาวป่าอมตักปีตัวเต้ชั่วแก่นี่เกณฑ์เดินอะไรงอๆขึ้นแล้วเฮียตุ้มตักปีสุภาพป่าอับราฮัมอางาอมตักปีลาซาลาสตัวเต้ชุกิแก่นี่เฮียสุอาสับตัวตาอาดังเงี้ยนี่ลูกนะน้าอางาลาซาลาสน้าขุดเน็ตต้นตุ้ยฝรั่งเฮียนละขดังเงาฝรั่งสักเจียวเลยตุ้ยหายขันงูสวยเฮียนกาลานครับตัวแค่เราจิบเป็ดมาเนาะสับเจ้าตัวเป็ดเป็ดงาลงไหลแห่ขู่ก็สับดันทุกเอ็นเชียมขลิบบางทีย่ำเสียทุกเราตะกินแห่ละกีตามก็แห่ละแห่ไม่กวนเป็นตัวจ่อซ้อนลงที่ตัวใจแค่กลุ่มตัวใจนะมิดดิ้งฮีกิจเล็กแห่เป็นมีตั้มมาได้เจ้าขุดกีแบงเสียใจนะกีกูเสียเสียดิ้งฮีจีเสไอ้ยังอมโลดีนี่ตัวบางว่าแอลไม่กว่ามีเงินโลดีผ้าโซ่จิ๋นอมโลดีแอลไม่กว่าแต่เราจะตัวนี้นะเราไว้นักต่อเดินสมองกินเพียงชักกี้เป็ดหมาแดงเดินทุไรตะกายเอาหมกหลูขาบางอมเหล็กตัวหุ่นเต็มเลยอะไรสุดนะตัวกระทุเกนของอาสาฮีเห็นละพอกีเทลเดินมาสมาไปเถอะไอ้จะกลายมาแดงเองไม่อาการนี้จะต้องรุมมึงเองสับตัวหนักมากหนักตั้งเตะของตัวอีตัวเตะส่งเป็นดู
dulu pak pak dulu jadi apa ya kang pak pak ini selalu aja lah first degree second degree third degree banci mang dia bang Henry tua zak kali berdam jauh lo lebih sulung longka benci kau tapi tak pun pasau uji om lo ni kuang so hell ni kuang super ni kuang hell begini tapi hell ni kuang mak super ni karena yang cuma ngomong ayun kang kamu pasak tak teh teh ini tu apa nak dengan kang yang jinnya mau payung ni karena sesai zavui kong si tu kiri kong na tam lo nong ke sing si zia sum pa ku sing kuang kha kang lang kang lang kang lu ji ko ki sang te no tu ba bek khang la kong pen la kong ki ma ha ma sai cha tu si tu kiri pe bang pe chak sit se ki he ri mo kou de la ya si tu kiri chak pen tam lo ngai a lui kong ma in ba ki pe lo cha la si ki se ding ya bang chu mo ki tu hiu khe wa ta ki se ta ki sang ki tang ta ni zum ji bu chou ge hui thei lo pe mo hin cha pi ke bong in ba ya khat ke ni che ko yong ge wa ni ko yong ge le ni ki man na de no bong ni thei ka chi ta kang kang ja ja asa ka loi pol tan ya chang dong sa zo wen a ha tum le he me kwang ko tum ne lo ni ni wa ho tum ne lo ni tu zo ha ha ja ni he me kwang ting tum ni he ka lo lo ni he ki che le ba ki no ma ma ni he so a ha mi ki be la pa che la a lo sa ka ne ni si ma he tum be be mo ka che la tua tema kuang kuang ni mo ke he la kuang ba na mi te kuang ni lai che la ki tun be no ne ke le ba mi hun zo ma mai che no che tuan kong do mi kuang kong ke a ton tun be kuang eternal everlasting fire che de la de tu ni na pa zo wa chi he lo ki li de ngan su ni na a dia pian ni na a i pian chak di kha sen do to ki din di pa sen dei ba ai nun ta di pa sen i muan ma ma pa sen dei na ba ai ki ba han chot no ming ni wa khat chiat to ba pa sit chu pa pia hen